올여름 역대급 더위를 시원하게 날려줄 오와 아이스볼트 맥스 휴대용 선풍기를 소개해요. 3초 만에 느껴지는 강력한 쾌감, 지금 바로 만나보시죠. 지는 듯한 더위에 지치셨다면 오와 아이스볼트 맥스가 정답일 거예요. 이 선풍기의 핵심은 바로 3초 급속 냉각 기술인데요. 특수 냉각 패드가 피부 온도를 빠르게 낮춰주니까 마치 아이스팩을 대는 듯한 시원함이 온몸으로 퍼지는 느낌이랍니다. BLDC 모터 덕분에 11,397rpm의 강력한 바람은 기본이고 융합 블레이드가 부드럽고 시원한 바람을 만들어주죠. 1단부터 100단까지 섬세하게 바람 세기를 조절할 수 있어서 원하는 만큼 시원함을 즐길 수 있어요. 덤으로 3시간 동안 지속되는 쿨링 마사지 기능까지. 뜨거운 피부 열감을 빠르게 식혀주어 힐링 효과까지 선사한답니다. 평균 최고 기온 33도, 습도 78% 상승하는 날씨에도 오와 아이스볼트 맥스와 함께라면 더위 걱정은 끝. 열화상 카메라로 봐도 확연히 느껴지는 온도 차이 보이시죠? 땀띠 걱정 없이 시원함을 유지할 수 있어요. 가볍고 컴팩트한 디자인은 휴대성을 높여 언제 어디서든 시원함을 선사하죠. 3초 급속 냉각, 강력하고 부드러운 바람, 100단계 바람 조절, 3시간 쿨링 마사지 기능까지. 이 모든 걸 갖춘 오와 아이스볼트 맥스는 역대급 더위 속 쾌적함을 유지시켜줄 필수템이랍니다. 가격 때문에 고민했지만 써보니 돈값 제대로 하는 아이템이에요. 특히 더운 날 외출할 때 필수품이죠. 얼굴에 직접 쐬면 피부가 확 시원해지는 느낌인데 냉각 패드가 정말 신이 한 수인 것 같아요. 배터리도 오래가서 하루 종일 써도 괜찮더라고요. 작년에 샀던 선풍기는 그냥 바람만 나와서 아쉬웠는데 이건 진짜 냉각 효과가 있어서 좋아요. 땀이 많이 나는 날이나 운동 후에 사용하면 정말 꿀입니다. 3초 만에 시원해지는 느낌이 너무 좋아서 계속 쓰게 돼요. 바람 세기 조절도 디테일하게 할 수 있어서 만족스럽고 휴대하기도 편하답니다.